40, 50, 60, 70, 80, 90, 1700, 1710, 20, 1720, 1720, 1730, 40, 1740. அதாங்க ஆள் விடுறாரு இவனுக்கு தெரியல ஒன்றும் இல்லை. இங்கோட்டேனா 60 gold, 60 gold. ఇంకోటేనా అప్పకేనా అప్పకే అంటే రెండింటికి 60 లోట్ గోల్డ్ 60 లోట్ గోల్డ్ 1650, 1750, 1750, 70, 80, 90, 1800, 20, 30, 40, 1840, 1850, 1860, 1870, 1870, ఇరుకు పద్ధతి 1860 ఇదే